แม่มันนี่พี่น้อง สองจุ่มเด้อ เห็ดนางรมอยู่ไกลๆ พี่น้อง เดี๋ยวสิพาเข้าไปเบิ่งเนาะจ้ะเนาะ พาเลาะเข้าไปพี่น้อง นี่เลย จะย่างเข้าไปได้ปะ พี่น้องจ๋า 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 หมานๆ เดี๋ยว เดี๋ยว หมานๆ พี่น้องจ๋า ข่อยตื่นเต้นเด้อ อย่าว่าซั่นว่าสิ พี่น้องจ๋า พี่น้องจ๋า มันคืออะไรนี่ เห็ดนางรมจ้ะ เห็ดนางรม คือมันใหญ่มาก อลังการงานสร้างพี่น้องจ๋า โอ้ย งามพี่น้อง มีอีกช่อหนึ่ง เดี๋ยวให้เบิ่งอีกช่อหนึ่งจ้ะ พุ้น เดี๋ยวสิหมุนเข้าไปเอาเด้อพี่น้องเด้อ จะฟ้าวเด้อจ้ะ หมุนเข้าไปเอาก่อน นี่ พี่น้องจ๋า เรียบร้อยแล้ว บักใหญ่เลยพี่น้อง ได้แกงหนึ่งเลยจ้ะจุ่มนี่ ปาดเอาพี่น้อง ได้แกงบักใหญ่ ดอกกำลังงามอ่อนๆ เลยพี่น้องจ๋า สวยงามมากจ้ะ งามคักอีหลีพี่น้อง สะออนนำกันเด้อจ้าเด้อ พุ้นน่ะ งามแฮงพี่น้อง งามแฮง งามคัก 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 สะออนแฮง พี่น้องจ๋า โอ้ มืดแน่เด้อพี่น้องเด้อ มืดแน่เด้อจ้าเด้อ แต่ว่าเห็ดก็ออกเรื่อยๆ เด้อพี่น้องเด้อ ซุมนี่ตอนนี้คือจงไหวล่ะพี่น้อง นี่จ้ะพี่น้อง ใหญ่แล้วพี่น้อง ใหญ่แล้ว ก่อนข้าง อยู่ในป่าจนมืดแล้วพี่น้องเลย อยู่ในป่าจนมืด ก่อนนี้ที่เอาปกไว้พี่น้อง มันงามจริงๆ พี่น้องจ๋า คือมันงามมากมาย งามมากมายก่ายกองพี่น้อง พุ้นน่ะ ออมต้นเลยพี่น้อง ออมต้นเลยจ้ะ ออมต้นเลยพี่น้องจ๋า งาม งามอีหลีเลยจ้ะ พุ้นน่ะ อวบๆ พี่น้อง เบิ่งขามัน คือขาอวบมากเลยต้นนี่ โอ้ โอ้ อุ้ย เต็มตาแล้วพี่น้อง งามจ้ะ งาม งาม งามคัก งามแน่พี่น้องเอ้ย พี่น้องจ๋า ผลงานมื้อนี้เป็นที่น่าพอใจ โอ้ย หมานคักพี่น้องเด้ พุ้นน่ะ โอ้ย เต็มถาดเลยพี่น้องจ๋า ดอกแบบว่า คือมันได้ใจอะพี่น้องเข้าใจ อารมณ์แบบว่า คือมันหมานแล้วมัน พี่น้อง คือมันอวบ มันสมบูรณ์คักกว่าไอ้ที่เขาขายอยู่ในร้านเลยเด้อมื้อนี้ ค่าขายนี่แพงเด้อพี่น้องในร้าน เบิ่ง อวบคือสมบูรณ์มาก ต้นสุดท้ายที่ไปเอามืดๆ อะพี่น้อง คือมีแต่ขาอวบๆ ทั้งนั้นเลยจ้ะ เดี๋ยว กราบสวัสดีจ้า พ่อแม่พี่น้อง ลุงป้าอา พ่อใหญ่แม่ใหญ่ สุกูสุคนเนาะจ้ะ มื้อนี้ก็สิพาเข้าป่าเลาะ เข้าป่าหาเห็ดคือเก่าล่ะพี่น้อง ก่อนสิไปติดตามเบิ่งคลิปก็ฝากกดไลค์กดแชร์ ฝากกดติดตามเป็นกำลังแรงใจให้แหน่เด้อจ้า จากช่องคนไทยในเดนมาร์ก แววเดนมาร์ก สำหรับนี้ก็ไปเบิ่งเลยพี่น้องว่าเฮาสิได้เห็ดบ่ได้เห็ด สิได้หมานบ่มื้อนี้เนาะพี่น้องเนาะ ไปเบิ่งกันเลยจ้ะ เลย เบิ่ง เห็ดเข็มทองจ้ะ งามคักขนาดเด้อพี่น้อง เป็นตับเป็นตับเลย แต่คิดว่าอาจจะคลานเข้าไปเอาบ่ได้พี่น้อง มันอยู่เทิงๆ สูงเนาะ แต่ว่างาม แต่ว่าสิไปเบิ่งอีกฝั่งหนึ่งพี่น้อง เผื่อมันมี โอ้ งามคักพี่น้อง แต่มันอยู่ในเอาบ่ได้ งามคักจ้ะ ให้เบิ่งเนาะ เห็ดเข็มทองพี่น้อง เต็มเลย เห็ดเข็มทอง งามบ่จ้ะ ขึ้นไปเอาได้บ่พี่น้อง มันอยู่สูงเนาะ เดี๋ยวคลานเบิ่งกันเด้อพี่น้อง สิได้บ่เด้อ ลองเบิ่งก่อนจ้ะ พี่น้องจ้า คลานมุดเข้าไปเอาได้แล้ว เห็ดเข็มทอง ตื่มกัน นี่เห็ดเข็มทองพี่น้อง เห็ดเข็มทองป่าอยู่เนาะจ้ะ ดอกมันสิเป็นเหลืองๆ แล้วก็ขามันสิเป็นสีน้ำตาลดำพี่น้องเนาะ มันจะมีเห็ดเบื่อที่ว่า ดอกสิเป็นสีเหลือง แต่ว่าขาบ่เป็นน้ำตาล นั่นเห็ดเบื่อเนาะพี่น้องเนาะ อันนี้กำลังอ่อนๆ กำลังพอกินเลยล่ะพี่น้อง นี่ อ่อนๆ เลยจ้ะ ไปเบิ่งต่อพี่น้อง เดี๋ยวพี่น้องเอาเห็ดเข็มทองจักบึดกัน เห็ดเข็มทองมันจุ่ม เอาจักบึดกันพี่น้อง ดึงเอาเลยเนาะ ดึงเอาเลยจ้ะ ดึงเอาจ้ะพี่น้อง กำลังงามๆ กำลังอ่อนๆ กำลังอ่อนเลย ดึงเอาเฉพาะดอกที่ดึงเอาได้เด้อพี่น้องเด้อ ไม้มันทับกันจ้ะ เสียงบ่มีอะพี่น้อง เมื่อย เลิกงาน โอ้ย พอได้พี่น้อง เห็ดเข็มทองจ้ะ งามๆ เป็นจุ่มเป็นจุ่มแล้วพี่น้อง เห็ดเข็มทอง แกงกะแซ่บเนาะจ้ะนี่ ข้างบนเอาฝั่งนี่นำพี่น้อง ฝั่งนี่ก็งามอยู่จ้ะ ไต่ขอนพี่น้อง ดึงลาวเอาโลด มันจะมืดแล้วพี่น้องเด้อ อยู่ไต่ขอนจ้ะ งามๆ พี่น้อง เห็ดเข็มทองจ้ะ น้องเอ้ย ปีนขึ้นมาเทิง โอ้ ฮอยคนมาปีนเอากันเด้อพี่น้อง ฮอยคนมาปีนเอากัน เดี๋ยวปีนกันเด้อจ้าเด้อ ฮอยเขาเจ้ามาปีนเอากันพี่น้อง เดี๋ยวปีนกันก่อนจ้ะ พี่น้อง ฮอยคนมาปีนเอากัน ดึงเอาพี่น้อง อันที่มันได้จ้ะ โอ้ โอ้ เพิ่นฮอยคนมาปีน ฮอยคนมาปีนเอาจ้ะ มันก็เล็มเอาดอกที่มันเอาได้เด้อพี่น้องเด้อ เดี๋ยวก่อนเด้อ เล็มเอาดอกที่ได้เด้อพี่น้องเด้อ ดอกอ่อนๆ จ้ะ จ่งไว้ซะพี่น้อง สิงัดเอาจักดอกก็พอ นี่ดอกหนึ่ง บ่ทันได้ใหญ่ปานใดพี่น้อง ฮอยเขาเจ้ามาปีนเอาเพีย ฮอยคนมาปีนเอาอยู่พี่น้อง ฮอยเขาเจ้าเอาคือกัน มันอ่อนจ้ะ แม่มันนี่พี่น้อง สองจุ่มเด้อ เห็ดนางรมอยู่ไกลๆ พี่น้อง เดี๋ยวสิพาเข้าไปเบิ่งเนาะจ้ะเนาะ พาเลาะเข้าไปพี่น้อง นี่เลย จะย่างเข้าไปได้ปะ พี่น้องจ๋า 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 หมานๆ เด้อ อย่าเดี๋ยว หมานๆ พี่น้องจ๋า ข่อยตื่นเต้นเด้อ อย่าว่าซั่นว่าสิ พี่น้องจ๋า พี่น้องจ๋า มันคืออะไรนี่ เห็ดนางรมจ้ะ เห็ดนางรม คือมันใหญ่มาก อลังการงานสร้างพี่น้องจ๋า โอ้ย งามพี่น้อง มีอีกช่อหนึ่ง เดี๋ยวให้เบิ่งอีกช่อหนึ่งจ้ะ ย่างอ้อมมาเด้อพี่น้องเด้อ อย่าตาลายนำเด้อ ย่างอ้อม ย่างอ้อมจ้ะ ย่างอ้อมมาทางนี้จ้ะ ว้าย พี่น้องจ๋า ข่อยสิเอาเทิงบ่ ข่อยเห็นแวบๆ คือเมื่อกี้ค่ะเนาะ พี่น้องเอ้ย เดี๋ยวเด้อ เห็นแวบๆ พี่น้องจ๋า พุ้น เดี๋ยวสิหมุนเข้าไปเอาเด้อพี่น้องเด้อ จะฟ้าวเด้อจ้ะ หมุนเข้าไปเอาก่อน นี่ ปีนเข้ามาแล้วเด้อพี่น้องจ๋า ปีนเข้ามาแล้วนะจ๊ะ ปีนอย่างเดียวเด้อ เฮียนปีนมาก่อน อ่ะ พี่น้อง จุ่มนี่ก็บ่น้อยนา จุ่มมันเด้อพี่น้องเด้อ จ๋า พี่น้องจ๋า สวยๆ นะจ๊ะเนี่ย โอ้ย งามคักพี่น้องเลย ถ่ายรูปจะเบิดเด้อพี่น้องเด้อ พี่น้อง เก็บกันเด้อจ้ะเด้อ ฟ้าวหล่นเด้อ งัดเด้อ งัด งัดเด้อจ้ะเด้อ งัด บ่งัดบ่ได้นะจ๊ะ มันยืนไม่ถนัด โอ้ย งัด โอ้ย ออกไม่ โอ้ย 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 หล่น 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 งัดจ้ะ งัด งัด งัดทั้งงัดพี่น้องเลย จุ่มนี่จ้ะ ออกมาเบิดเด้อ ห้ามหล่นเด้อ ห้ามหล่นเด้อพี่น้อง ข่อยยังยืนขาบ่เต็มที่ โอ้ย พี่น้องเอ้ย จะแกงหน่อยนึง งามๆ เลยจ้ะ โอ้ คักขนาดพี่น้องเอ้ย วางไว้ก่อน จะได้เอา มันหล่นพี่น้องจ้ะ มันร่วง มันร่วง โอ้ย ขึ้นเหยียบไปเทิงไม้เด้อพี่น้องเด้อ เอาว่าซั่นว่าสิเพีย โอ้ งามเติบพี่น้อง งามเติบ เอา ลงไปเอาซ้อนนั่นต่อจ้ะ มา มาพี่น้อง เอาดอกในก่อน แบตเตอรี่สิเบิดเด้อพี่น้องเอ้ย มาจากเฮ็ดเวียกบริษัทไว้ เอาดอกอ่อนๆ น้อยๆ ก่อนจ้ะ เดี๋ยวเอาพุ่มนี่พี่น้อง อยากเฮ็ดจังใดพี่น้องเบิ่งว่า อยากงัดสองมือพี่น้องเอ้ย จะฟ้าวเด้อ ขออนุญาตเนาะจ้ะ จะพยายามให้นิ่งที่สุดเด้อพี่น้องเด้อ จ้ะ ต้องใส่สองมือเนาะ ต้องใส่สองมือ ย้านมันหมุนพี่น้อง พี่น้องจ้า เรียบร้อยแล้ว บักใหญ่เลยพี่น้อง ได้แกงหนึ่งเลยจ้ะจุ่มนี่ ปาดเอาพี่น้อง ได้แกงบักใหญ่ ดอกกำลังงามอ่อนๆ เลยพี่น้องจ้า สวยงามมากจ้ะ งามคักอีหลีพี่น้อง สะออนนำกันเด้อจ้าเด้อ พุ้นน่ะ งามแฮงพี่น้อง งามแฮง งามคัก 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 สะออนแฮง เดี๋ยวไปต่อพี่น้อง มันหมานจ้ะ ในนี่ก็มีอยู่หน่อยหนึ่งพี่น้อง แต่มันมืดเด้อจ้าเด้อ เดี๋ยวดึงออกมาให้จ้ะ พี่น้องจ้า ดึงออกมาอีก ว่าหันอยู่ข้างในมันมืด อยู่ใต้ไม้พี่น้อง มันมืด ไม้เขากองไว้ มันมืดเลยบ่ได้เฮ็ดวิดีโอให้เบิ่ง ดึงมาแล้วพี่น้อง หัวฟูเบิดพี่น้อง หมานแฮงมื้อนี้พี่น้อง หมานแฮง ไปเบิ่งต่อจ้ะ เพื่ออะไรอีกจักหน่อยเนาะ หมานแฮงพี่น้องเอ้ย ดีใจ ดีใจพี่น้อง เล็มเอาพี่น้อง ถอนเก่าคราวที่แล้วที่ว่าจ่งไว้เนาะพี่น้อง มันใหญ่ มันใหญ่แล้วจ้ะ นี่ ใหญ่แล้วพี่น้อง เห็นบ่ เห็นนำบ่พี่น้อง นี่แล้วจ้ะ คราวที่แล้วที่จ่งไว้มันใหญ่แล้วพี่น้อง โอ้ ดึงยากพี่น้องเอ้ย เนาะ หล่น โอ้ เดี๋ยวเด้อพี่น้องเด้อ เดี๋ยวสิไปเก็บเอาฝั่งพุ้นนำ เด็ดยากพี่น้อง เอาดอกนี้นะ ดอกนี้นำพี่น้อง เห็นบ่ เก็บเห็ดมื้อนี้ทรหดขนาดเด้อพี่น้อง ทั้งปีนทั้งป่ายทั้งไต่ไปสารพัดจ้ะ งามๆ เกลือกับคุมพี่น้อง งามคัก ดอกหนึ่งอยู่ในไตพี่น้อง งัดเอาจ้ะ ดอกใหญ่เติบแล้ว ฝนตกใส่มันพี่น้อง โอ้ย เก็บแก่แล้วพี่น้อง ฟังดูกัน ฝนตกใส่ ลีเอา มันเกิดอยู่ใต้ขอน เกิดลีอยู่ใต้ขอนพี่น้อง ตื่มกันพี่น้อง จ้ะพี่น้อง เบิ่งงาม ช่อนี้ก็งาม งามเลยพี่น้องเอ้ย เบิ่ง เฮ้ย ได้หมดเลยพี่น้อง แงะกาบไม้ออกก่อนพี่น้อง แงะกาบไม้ก่อน โอ้โห อันนี้ก็สวยอยู่นะพี่น้อง สวยอยู่เด้อพี่น้อง คุณช่อหนึ่งพี่น้องจ้ะ พี่ช่อหนึ่งจ้ะ โอ้ย งามงามพี่น้องจ้ะ มีช่อหนึ่ง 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 ซ่อนอยู่พี่น้อง แอบอยู่ แอบอยู่ อ๋อ งามงามพี่น้อง แบตก็สิเบิดเด้อ เนี่ย จุ่มหนึ่ง แต่จุ่มนี้สิจ่งไว้พี่น้อง เอาแต่จุ่มนี้เนาะ แต่จุ่มนี้จ่งไว้พี่น้อง เห็นไหม แต่นอกนั้นได้เบิดเลยพี่น้อง โอ้ย งามงามงาม แจะปากแกะแจ็บแล้วพี่น้องเอ้ย งามอีหลี เอาเลาะ เอา เก็บก่อนพี่น้อง เก็บก่อน ก่อนแบตสิเบิดจ้ะ สองงามๆ ก่อนเด้อพี่น้องเด้อ โอ้ย ขออนุญาตตั้งกล้องเบิ่งพี่น้อง งัดมือเดียวสิได้บ่ล่ะ ก็งัดมือเดียวสิได้บ่พี่น้อง ลองเบิ่งเนาะ โอ้ย คือสิบ่คือพี่น้อง มันมีเห็ดสิมุน ตั้งกล้องเด้อจ้ะ ขออนุญาตตั้งกล้องเด้อพี่น้อง เพราะว่าย่านมันมุนจ้ะ ต้องจับสองมือเนาะพี่น้อง ย่านมันมุน เอามีดก่อน สงสัยสิได้มีดแงะพี่น้อง แงะก่อนเด้อ อย่าฟ้าวเบ็ดเด้อ แบตเด้อ ฟ้าวเบ็ดเด้อ แบตเด้อ เอายากขนาดเลยพี่น้องเอ้ย เห็นจังสิ เห็นแบบนี้เอายาก ได้มาแล้วสองดอก เอายากอยู่พี่น้อง งัดบ่ออก ก็ โอ้ หัก หัก โอ้ย มุน มุน มันเป็นหยังพี่น้อง มันแตกออกจากกันซื่อๆ จ้ะ สองงามๆ พี่น้อง สองงามๆ เลยจ้ะ มันหล่นออกจากกันซื่อๆ บักอย่างงามพี่น้อง สวยงามจ้ะ อลังการงานสร้าง งามๆ เลยพี่น้อง มันๆ อันน้อยๆ พี่น้อง ดอกกำลังงามๆ เดี๋ยวพาเบิ่งอีกอันหนึ่งเด้อพี่น้องเด้อ พี่น้อง ฝรั่งแหนมเมื่อกี้นี้ เดี๋ยวเอาเล็กน้อยเนาะ งัดเลยพี่น้อง ตอนนี้ต้องของัดเบิ่ง นั่น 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 มาแล้วพี่น้อง มาแล้ว มาแล้วหนึ่งช่อ เดี๋ยวอีกสามดอกนั่นพี่น้อง ช่อนี้เอาเนาะพี่น้อง ช่อนี้เอาจ้ะ กำลังงามๆ เลยพี่น้อง จ่งไว้สองจุ่มพี่น้อง จุ่มนี้ ห้อยปัดเอาเมื่อกี้นี่ กับจ่งจุ่มนี้ไว้พี่น้อง นี่จ้ะ จ่งพวกนี้ไว้เนาะ ไปเบิ่งต่อพี่น้อง มาจ้ะพี่น้องจ้ะ มันอยากมืดจักหน่อยเด้อพี่น้องเด้อ มันค่ำแล้วเนาะ อยากมืดจักหน่อยแล้ว งัดจ้ะ งัด งัดเลย ดอกงามอยู่พี่น้อง ได้อีกอยู่จ้ะ ได้อีกอยู่ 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 กำลังงามๆ พี่น้อง นั่น ได้อยู่จ้ะ จ่งซุ่มน้อยๆ ไว้พี่น้อง ตื่มกันพี่น้อง พี่น้องจ้ะ โอ้ มืดแน่เด้อพี่น้องเด้อ มืดแน่เด้อจ้าเด้อ แต่ว่าเห็ดจะออกเรื่อยๆ เด้อพี่น้องเด้อ ซุ่มนี่ตอนนี้คือจ่งไว้ละพี่น้อง เนี่ย นี่จ้ะพี่น้อง แล้วพี่น้อง ใหญ่แล้ว ก่อนทางนี้ อยู่ในป่าจนมืดแล้วพี่น้องเลย อยู่ในป่าจนมืด ก่อนนี้ที่เอาปกไว้พี่น้อง มันงามจริงๆ พี่น้องจ๋า คือมันงามมากมาย งามมากมายก่ายกองพี่น้อง พูดเลย ออมต้นเลยพี่น้อง ออมต้นเลยจ้ะ ออมต้นเลยพี่น้องจ๋า มาเก็บพี่น้อง โอ้ย เต็มตาแล้ว เต็มตาแล้ว โอ้ย ขออนุญาตมีดปาด มีดอยู่ไสล่ะพี่น้อง ปาดเอา มันอยู่ขี้ดิน พอปาดแล้วเนาะพี่น้องเนาะ จ้ะ ปาดเอาพี่น้อง คันอยู่สิก็สิแกะได้อยู่ โอ้ย พี่น้องจ๋า งามมากเลย มันถืกฝนพี่น้อง ว่าหว่านสิบ่ใหญ่แหมพี่น้อง จ่งไว้นี่หว่านสิบ่ใหญ่เลย บ่ได้มาเบิ่ง เป็นอาทิตย์กว่าๆ ไปแล้วพี่น้อง ใหญ่แล้ว แกะไปเลยจ้ะ แกะไปเลย แบตก็สิเบิดเด้อพี่น้องเด้อ แบตก็สิเบิด คันแบตเบิดก็สิไปถ่ายเบิ่งอยู่เฮือนเด้อพี่น้องเด้อ ว่าได้น้อยได้หลายเนาะจ้ะเนาะ จ่งไว้ ปกไว้พี่น้อง ปกไว้ ปกไว้อีกจ้ะ ตัวนี้พี่น้อง ดีใจตื่นเต้นเด้อพี่น้อง ทั้งมืดทั้งตื่นเต้น เห็นเห็ดก็ได้ บ่ธรรมดา งัดเอาพี่น้อง งัดเอา สิปาดเอานี่ งัดเอาแล้วพี่น้องเด้อ โอ้ย เดี๋ยวก่อนพี่น้อง ขออนุญาตปาดเนาะจ้ะเนาะ ขออนุญาตปาดเอาเด้อพี่น้องเด้อ มันน่ะจั่งสิบ่ขึ้นมาเทิงดินเนาะ แต่มันก็สิขึ้นมาแล้วล่ะพี่น้อง โอ้โห สวยมากเลยพี่น้องจ๋า สวยมากเลยพี่น้องจ๋า งามพี่น้อง อ่ะ เต็มกะตาแล้วพี่น้อง อันนี้จ่งไว้เนาะจ้ะ ซุมน้อยๆ จ่งไว้พี่น้อง อ่ะ จะมาเอาจุ่มนี่พี่น้อง จุ่มนี่เนาะจ้ะ งัดได้บ่พี่น้อง งัดได้บ่จ๊ะ งัดได้ไหม โอ้ แน่นพี่น้อง แน่นมากเลยจ้ะ สิงัดจั่งใดพี่น้องเอ้ย ออมกันเด้อ สิงัดจั่งใดล่ะพี่น้องเอ้ย ก็แน่นแท้ ปาดเอาเนาะ คือมันแน่นมากเลยจ้ะ เห็นบ่พี่น้อง เห็นบ่จ้ะ มันอยากมืดจักหน่อยเนาะ มืดก็เห็นอยู่ดอกเนาะพี่น้องเด้อ อดสาเอา มันค่ำยังไงได้ เห็ดกะเพาะ ขาวๆ อวบๆ พี่น้องจ๋า ข้างหลัง งามคักพี่น้อง กำลังพอกินเลย กำลังพอกินเลยจ้ะ งามแฮง งามแฮงพี่น้อง ปาดเอา ดอกอ่อน โอ้ย เป็นหวัดแล้วพี่น้อง งัดลองเบิ่งเนาะ ออกบ่ บ่ออกพี่น้อง มันอวบ มันอวบ มันหนา มันใหญ่ มันบ่ออก ต้องปาดเอาจ้ะ ปาดเอาอย่างเดียวพี่น้อง โอ้ย โอ้ย ได้ไหมเธอ โอ้ย ย่านมันหมุน ปาด ดอกหนึ่งพี่น้อง งามคัก ดอกหนา ดอกใหญ่คัก ต้น ดอกหนา ดอกใหญ่ ปาดเอา โอ้ย พี่น้องจ๋า ข่อยสะออนเห็ดทั้งค่ำ งามเด้อพี่น้องเด้อ งามคัก โอ้ย พี่น้องขาตัวนี้ เออ โยนไป พี่น้องจ๋า ขาตัวนี้จ้ะ คือเธออวบมากเลยอะ อวบอีหลีพี่น้อง อุดมสมบูรณ์ขนาดเลยต้นนี้ คักขนาด เอาต่อ ต่อพี่น้อง ค่ำแล้ว แต่เมือบ้านแล้วพี่น้องเด้อ สิไปฮอดบ้านเสียพี่น้องเบิ่งเด้อพี่น้องเด้อ โอ้ย คักเลยงวดนี่ หมานคักพี่น้องเอ้ย หมานคัก หมานคัก ก็เบิดคำสิเว้าแล้วก็ดีใจแฮง ตื่นเต้นพี่น้อง ตื่นเต้นจ้ะ ตื่นเต้น ตื่นเต้น พี่น้องจ๋า งาม งามอีหลีเลยจ้ะ พุ้นน่ะ อวบๆ พี่น้องเบิ่งขามัน คือขาอวบมากเลยต้นนี่ โอ้ โอ้ อุ้ย เต็มตาแล้วพี่น้อง งามจ้ะ งาม งาม งามคัก งามแน่พี่น้องเอ้ย มาฮอดบ้านแล้วจ้ะพี่น้องจ้า ค่ำแล้ว ขาพี่น้องขา คือขามันอวบมาก เต็มกะตาพอหล่อพี่น้อง เดี๋ยวสิเอาไปเรียงใส่ถาดให้เบิ่งเนาะจ้ะเนาะ งามคักพี่น้อง โอ้ย หมานๆ คักพี่น้องงวดนี่ เดี๋ยวไปจัดใส่ถาดให้เบิ่งจ้ะ พี่น้องจ๋า ผลงานมื้อนี้เป็นที่น่าพอใจ โอ้ย หมานคักพี่น้องเบิ่งเด้ พุ้นน่ะ โอ้ย เต็มถาดเลยพี่น้องจ๋า ดอกแบบว่า คือมันได้ใจอะพี่น้องเข้าใจ อารมณ์แบบว่า คือมันหมานแล้วมัน พี่น้อง คือมันอวบ มันสมบูรณ์คักกว่าไอ้ที่เขาขายอยู่ในร้านเลยเด้อมื้อนี้ ค่าขายนี่แพงเด้อพี่น้องในร้านเบิ่ง อวบคือสมบูรณ์มาก ต้นสุดท้ายที่ไปเอามืดๆ อะพี่น้อง คือมีแต่ขาอวบๆ ทั้งนั้นเลยจ้ะ เดี๋ยววางไว้ก่อน คืออันกอสุดท้ายที่ไปเอานั่นเนาะ คือขามีแต่อวบๆ ใหญ่ๆ ทั้งนั้นเลยพี่น้องเนี่ย เบิ่งขาเพิ่นพุ้นล่ะ ขาบักใหญ่เลยพี่น้อง อวบ เห็ดนางรมหยังมาอวบคักอวบแน่เลย ขาแม่ โอ้ย อุดมสมบูรณ์คัก นี่ เพิ่นล่ะ งามคักเลยพี่น้อง ปานขึ้นหางไว้โลด ปานอิหยังเกาะ ปานที่เขาปลูกไว้เห็นไหม มันงาม มันอุดมสมบูรณ์นี่ ต้นสุดท้ายเนาะ ต้นสุดท้ายนี่ได้งามคักพี่น้อง คือมันอวบงาม นี่ ซุ่มๆ นั่นสุดท้ายนี่ อวบๆ ทั้งนั้นเลยพี่น้อง งามคัก งามคัก งามแน่ ชุดนี้คือ ชุดนี้ได้เห็ดนางรมที่งามที่สุดเลยก็ว่าได้ล่ะพี่น้อง นะ กอนี้ก็กอสุดท้ายพี่น้อง นี่ อยากให้เห็นนำหน้าก็เลย นี่ งามพี่น้อง งามคัก กอไปเอาสุดท้าย งามกว่าหมู่ อวบกว่าหมู่ พุ้นล่ะ นี่ล่ะพี่น้อง ผลงานมื้อนี้งามคัก อันนี้ ซุมนี้ก็ที่ว่ามันดอกน้อย ดอกมันหล่น กับได้เห็ดอันนี้มาหน่อยหนึ่ง เห็ดเข็มทองพี่น้อง ก็สิผัดใส่เนยตอนนี้ล่ะจ้ะ ตรงนี้เนาะ ดอกใหญ่ๆ งามๆ พี่น้อง โอ้ย สะออนนำกันเด้อพี่น้องเอ้ย จ้าพี่น้อง สิยกซอนี้ให้เบิ่ง ซอที่ว่าเอาซอแรกๆ ที่ว่าไอ้กองไม้มันทับกันเนาะจ้ะ ซอแรกๆ ที่กองไม้ทับกัน อันนี้ก็งามบ่แพ้อันกอนั้นเด้อพี่น้อง แต่ว่ามันแหย่กัน แต่ว่าขาก็ใหญ่ อวบงามพี่น้อง บ่แก่ งาม กำลังพอดี พอดีเลยพี่น้อง คันไปจัก 2-3 มื้อนี่คือสิเฒ่า คิดว่าเนาะ ตอนนี้กำลังพอดี พอดี งามคัก งามคัก งามแน่ ก็สินึ่งไว้ ก็บ่นึ่ง เดี๋ยวเอาใส่แช่แข็งไว้พี่น้อง แต่ว่าเห็นบางคนเขาเจ้าเอาไปอบแห้ง แล้วก็ส่งเมือบ้าน ยามเขาเจ้าสิเมือบ้าน เขาเจ้าก็เอาไปนำเนาะ แต่ว่าอันนี้ก็คือคิดว่าก็สิเอาใส่ช่องแข็งไว้ แล้วก็ผัด แล้วก็สิเอาไว้ถ้านึ่งไปวัดนำพี่น้อง ไปสู่หลวงพ่อเพิ่นฉัน งามคักงามแน่พี่น้อง พุ้นล่ะ สะออนนำกันเด้อพี่น้องเอ้ย มื้อนะ หมานคักมื้อนี้ ข้อยเว้าดูจักหน่อย เพราะว่ามันสะออนอีหลีพี่น้อง ว่าขาอวบคักอวบแน่ งาม งามอีหลี งามไม่มีที่ติงวดนี้ คืองามอีหลี จ้ะ นี่ล่ะพี่น้อง ผลงานกะจั่งใดคันว่างๆ กะสิได้ไปเลาะเบิ่งให้ เฮ็ดคลิปให้พ่อแม่พี่น้องเบิ่งเนาะจ้ะ คือช่วงนี้เห็ดนางรมมันออกเนาะ เห็ดหูหนูออก แต่ว่าเห็ดหูหนูช่วงนี้กะบางอันกะมันกะวาย แต่ว่าบ่ทันได้เห็นปานใดเห็ดหูหนูพี่น้อง พี่ว่าเห็ดหูหนูอาจจะออกช้าๆ จักหน่อยเนาะ แต่ว่าเห็ดนางรมช่วงนี้คือเป็นซีซั่นของเขามั้งคะ เป็นหน้าที่เขาออก กำลังออก แล้วช่วงออก ช่วงนี้เขากำลังออกหลาย เห็ดนางรมพี่น้องนะ จ้า จั่งใดกะฝากกดไลค์กดแชร์ ฝากกดติดตามเป็นกำลังแรงใจให้แหน่เด้อจ้า จากช่องคนไทยในเดนมาร์ก แป๋วเดนมาร์ก สำหรับมื้อนี้กะสวัสดีจ้า ผู้ติดตามมากะเดี๋ยวสิกดติดตามให้คืนเด้อพี่น้องเอ้ย ใจเย็นๆ จ้า จ้า จั่งใดกะขอบคุณหลายๆ พี่น้อง